កម្ពុជាការសម្លាប់លោកជាវិជាឈុតវិធីកែមលីពិសិដ្ឋពលិកាលៈក៏គឺជាការសម្លាប់ដែលកើតមាននៅក្នុងរបបអាខ្វាក់ហ៊ុនសែនហើយដែលពុំត្រូវបានទទួលសច្ចភាពគឺការពិតលើទង្វើនេះទេដូចជាថ្មីថ្មីកន្លងមកនេះក្រមសេនានាបានគោរពបញ្ជាអាខ្វាក់ធ្វើទុកបុកម្នេញឲ្យតំណាងរាស្ត្រពីររូបមានរបួសក្រោយពីចេញជំនុំនៅមន្ទីររដ្ឋសភាហើយពួកទាំងនេះបានជាប់ពន្ធនាគាររយៈពេលខ្លីលុះចេញមកវិញត្រូវបានអាខ្វាក់ដំឡើងងារជាឧត្តមសេនីយ៍ទៀតផងក្រុមអាលីហៅបំរើអាខ្វាក់ខ្លះដូចជាទាបាញ់ឥតសំហេងលាក់បានគំរាមប្រជាជាតិខ្មែរថាវាយឲ្យបាក់ខ្ទៀមវាយនឹងគល់ឫស្សីឬក៏ថ្មីថ្មីនេះទៀតនៅប្រទេសជប៉ុននៅប្រទេសថៃបុគ្គលអាលីហៅខ្លះផ្សាយក្នុង Facebook ថាឲ្យក្រុមគេធ្វើទុកបុកម្នេញធ្វើបាបអ្នកប្រឆាំងនៅប្រទេសជប៉ុននៅប្រទេសថៃដោយសង្ឃឹមថាប្រទេសជប៉ុនប្រទេសថៃនឹងពុំយកជនអុកិតទាំងនោះដាក់គុកនៅប្រទេសគេទេតែឲ្យបញ្ជូនមកស្រុកខ្មែរវិញដើម្បីរបបហ៊ុនសែនជួយទំនុកបំរុងជីវភាពគ្រួសារជនអុក្រិតទាំងនោះឬក៏ប្រមាណថាអ្នកប្រឆាំងក្រៅស្រុកបើចូលទៅក្នុងស្រុកនឹងត្រូវទទួលរងគ្រោះដល់ជីវិតក្រោមលេសថាមានគ្រោះថ្នាក់ចរាចរណ៍ជាដើមនេះគឺជាបញ្ហាដូចគ្នារវាងប្រទេសអារ៉ាប៊ីសាអូឌីតនិងរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែននៅកម្ពុជានៅក្នុងអង្គការពាណិជ្ជកម្មពិភពលោកដែលមានសមាជិក164ប្រទេសគេនឹងចាត់ចែងជួបជុំគ្នាដើម្បីពិនិត្យកែប្រែយន្តការដោះស្រាយបញ្ហាផ្ដោះប្ដូរពាណិជ្ជកម្មតែប្រទេសចិននិងសហរដ្ឋអាមេរិកពុំបានចូលរួមទេគឺសហរដ្ឋអាមេរិកនិងចិននេះហើយដែលបង្កើតឲ្យមានបញ្ហាជាទន្តកម្មពន្ធលើទំនិញទៅវិញទៅមករវាងចិននិងសហរដ្ឋអាមេរិកតម្លៃ$369អង្គការពាណិជ្ជកម្មអន្តរជាតិនេះត្រូវបានមជ្ឈដ្ឋានអន្តរជាតិជាទូទៅរិះគន់ថាពុំមានវិធានការយន្តការប្រសិទ្ធភាពសម្រាប់ដោះស្រាយបញ្ហាពាណិជ្ជកម្មនៅក្នុងពិភពលោកទេនៅសហភាពអឺរ៉ុបគណៈកម្មការអឺរ៉ុបបានបដិសេធមិនទទួលយកគម្រោងថវិកានៃប្រទេសអ៊ីតាលីសម្រាប់ឆ្នាំ2019ទេព្រោះអ៊ីតាលីបានគ្រោងចំណាយថវិកាច្រើនលើលុបមិនគោរពវិន័យនៃសហគមន៍អឺរ៉ុបយើងសូមជម្រាបថាសហភាពអឺរ៉ុបគឺមានវិធានការត្រួតពិនិត្យគ្រប់វិស័យទាំងអស់ដើម្បីជៀសវាងគ្រោះថ្នាក់នានាដូចជាវិបត្តិសេដ្ឋកិច្ចថ្មីថ្មីនៅប្រទេសក្រិសដែលប្រទេសនេះបានចំណាយហួសហេតុជារៀងរាល់ឆ្នាំជាយូរមកហើយធ្វើឲ្យប្រទេសក្រិសគ្មានលទ្ធភាពសងបំណុលទាំងការទាំងដើមទាំងចុងដូច្នេះប្រទេសអ៊ីតាលីនៅមានពេល3សប្តាហ៍សម្រាប់សើរឺគម្រោងថវិកាឆ្នាំ2019នេះសារជាថ្មីនៅអឺរ៉ុបផងដែរសភាអឺរ៉ុបបានផ្ដល់រង្វាន់សិទ្ធិមនុស្សសាខារ៉ូវដែលប្រៀបបានទៅនឹងរង្វាន់សន្តិភាពโนเบลក្នុងប្រទេសស្វីសអែតគឺផ្ដល់ឲ្យលោកអូលិចសិនសូវជាតិអ៊ុយក្រែននិងជាផលិតករភាពយន្តដែលកំពុងជាប់ពន្ធនាគាររុស្ស៊ីចោទថាអឺរ៉ុបផ្ដល់រង្វាន់សាខារ៉ូវនេះទៅឲ្យលោកអូលិចសិនសូវគឺជារឿងនយោបាយនៅសហរដ្ឋអាមេរិកភ្នាក់ងារសន្តិសុខនិងប៉ូលីសបានរកឃើញសម្បត្តិឬកញ្ចប់គ្រាប់បែកដែលផ្ញើទៅបុគ្គលសំខាន់សំខាន់នានាដូចជាលោករ៉ូបេតដឺនីរ៉ូលោកស្រីនិងលោកអតីតប្រធានាធិបតីក្លីនតុនលោកស្រីនិងលោកអតីតប្រធានាធិបតីអូបាម៉ាលោកអតីតអនុប្រធានាធិបតីជូបៃដិនជាដើមហើយកញ្ចប់នេះគេរកឃើញថាខ្លះបានផ្ញើមកពីរដ្ឋ Florida
ในอาฟริกาจะเลือกทีมวยไฮได้สเพียในประเทศเอธิโอเปียบ้านบอชนาทเรือสตรีมันเนี่ยอ่อยเทวดาเจ้าประเทศในตะปันได้คือลูกชายซาเล่วอกซูเดได้ทรวดเทวดาเจ้าบุกเล็กตุ๊ดในองค์การสหประชาชาติในสหรัฐอเมริกาบุญเป็นในจ่อในจนอันเต่าเปล่าเวอเมริกันดาริการาวานเดมิกรองสงครามทางหนึ่งแต่ดอปรมได้ไม่ใช่สหรัฐอเมริกาลงเป็นมวยไทยเทียบเทวดาเอาเซตวิมิ้น บารอมปีบัตในโยบายเจียยะทาเฮดในเปรูในเอรอบองกาอุตังบานเทวยุตเนกาโยเทียเจียตรงเตรทมได้ประมลตัวประให้ประเมินเนี่ยรวมมีนยนหอกปีเลยห้าสับเครื่องหนึ่งเนวีเตียดพองละคือเทวในขนมดำบอลขังจึงในทวีปเอรอบ เลือประเทศอิสลามนอร์เวย์ฝั่งล้องนังเซียดนี่คือเจียยุทธเนกาโยเทียโปรเตบัตติกาซาลาบองนำไปตบตนนังสถานกาโยเทียนเนียนในคลองปิพบโลก ที่ปีลำนังทรงสนุกเก็บปมเคยเมียนการเทวปัตตกรรมรมละครบที่มาเพย์ปรมเปิลในเกตปรมเปลียงปารีชนะมวยปลอมปรมบริกายสมวยเตะพระรัฐบาลอาควะมันอนุญาตอ่อยเมียนการเทวปัตตกรรมบัญชีมาเตะเนียนเนลัยโดยเจียปัตตกรรมกรบครบที่มาเพย์ปรมเปิลในเกตปรมเปลียงปารีทั้งไงมาเพย์ใบตุลาบมาปลอมปรมบริกายสมวยนิเชดามระบอบอาควะมันอนุญาต เอาประเจี๊ยดไม้เทือไว้ได้เจสกรรมมาเพียบเทือเอาระบบเวรงกู้รงเกอนุไลสมาคมเดนเนียเมียนสหชิปปมบานต่อตัวจำลายปีรัฐทัพพิบาลเตเตตเวงระบบอาควะหรืออาควะตัวครูนแต้มดองเวอุทาคือเวียนไฮได้เจสทัพปนัก กิจปรมเพียงปารีหายเวทาสมารดในกิจปรมเพียงนี้คือไว้ตั้งอ๋อเวียบรรโจนกน้องรัฐธรรมนุนขมายหมกหายแต่ตามปัญหาขวะเวียนมันกรุบแต่งสมารดในรัฐธรรมนุนนี้ไล่ปลุกเวียบานเทวิสัตตนกรรมรัฐธรรมนุนนี้ประมวลดองหมกหายหายเทวิฉบับได้มันกรุบตามสมารดในรัฐธรรมนุนนี้เตี้ยพองบานวัดกระชุบมือเคืองท้าอาขวะกันแต่ชกุเตยชกุเตย ลอบสเตลางลอบสเตลางเฮ้ยเวียนดีเย่เล่งเล่งเอาไว้ต่างอ้อคือจะสมได้โดยสกายพรุ่มมาดองทาซอมาดองทาขมายอาขวะเวียอวดทาเวียปุกไกอาเทอร์จีสัสตราจาปุ่นยนต์ลงโอบามาเตียพองทำไมไม่นี่เวียปุ่นยนต์อันตรายเจียเอรอบองกาสหประชาชาติ ทางในกัมพูชาเป็นการบอชนาทประหุปะดอยกรุบสิทธิเสรีเพียบยศเตทอนในประชิดจักรไม้อย่างเป็นเล่งแต่กรมเวียเห็นหล่อโหดบำเพ็ญสำได้ในประเทศอันตรสเพียไอพียูเตี้ยพองเดบันบัดองกาซาลาปอดเมียนไอการีบัตสิทธิเสรีเพียบสหชีพสหกรมสมาคมบัตสิทธิเสรีเพียบ ในองค์การอันตรายเจียนเนียนเนียให้เห็นประกาศรุมเลียปะสังครัวเจ้าเวียนฉบามโยกไอปะประชังและจะชันแต่ในประเจียจิตขมายฉบามโยกไอกรมประชาคมสังกัดในปะประชังปรามปวนปรมเปิลอาสนะเทวเจกไอระบาวีอัดเอ็นขมาและฉะนั้นลัทธิประเจียตปไตยในการประเจียคือจิตลัทธิอาควะทัพปไตเตพรัว ในกรุ๊ปอันนัดแต่งอ้อได้อาควะกันครับคือธนาดักนอมยวนแบบบานมอกกรรมปัจเจียดังใบบังควบปัจเจียเอาอาควะอันวัดในโยบายอาณาในกรมยวนในกรรมปัจเจียแต่งพนัยในกรมจุนแต่งพนัยในโยบายแต่งพนัยเศรษฐกิจแต่งพนัยภูมิศาสตร์กัดฉบามยกในทะเลกลายพรมประตูลยกเกาะตรอจะดำทำไมนี้อาควะเว็บบ้านบังการกรอซวงคราวนามโป ในมกเตะอาควะสบายเวียนไอกระเรียดประกลงเงียเอาหิ้งบนเฮียงเชียรีเฮาตรอปองดอสไลปัญหาแต่งอ้อและเรียกขมายมกตวานและมกเตะเวียตาเจียนในโยบายปุ่งปัวหรือก็เจียนในโยบายลับสเตะระบะอาควะออนไซน์ อาควะออนไซน์เวลับสเตะขนมการเทวในโยบายหรือก็ประเจี๊ยดขมายอ้อสังคม
ตื่นเลือดวิเทียนการะบ้าอาควะใต้เจนนโยบายล็อบสเต็กระบ้าอาควะหรือก็อาควะหุ่นแตนหรือล็อบสเต็กของการทัวร์นโยบายโปรเตสชันกันแต่บังการเพียบวกโวในกัมพูชาโดยเจนในกรุงปราเซียนุกรุงการทัวร์วินิจโยกซองสันทากีบังการกาจิโนนอมมกเจมวยในจนเจ็ดจันตุจรัตบองโตบองทมได้บังการระบอรอกซีเปเชียจับจมรัตจนเจ็ดจันโดยคเนียหรือบังการอำเภอปกระลุยตื่นเลือดอาไมอาทาวในรัตกาขมายบังการจะลาจอลขนงจะลาจอในกัมพูชาบากลานแปะ พลาแล้วก็บาลแปะพลากองขันระภูมิมันละเทอเอาประเชียดเจ็ดขมายทนตรวนอบวัตเตเมียนจันคลางหลังคลางหลังตัววัตเตเมียนจันในไอ้ดาวเทอเอาไอ้ปลิ้นแล้วก็บากองเรียกวัดหัดตัวสำนกปกระลุยบำพลานเทียบสงับสงัดสันเดสกนกนกกรงประสัยหนุหรือในตามกรงในสมมติขมาย หรือในกรงเทศจรเนียนเนียโดยจะพนมเป็นปล่อยแปดเสียมเรียบละนี่หายหรือได้ข้อคอนเซนต์ประกาศทาวิกาปีอาทิตย์ปไตยเพียบกัมพูชียวนฉันคือจะจะไว้อาควะตัวเจวินในยุคฉันผมบานบังการกลางเงินในกัมพูชีก็ได้ก็อาควะวิอัดควาได้เว็บใบจะชลายทาขมายผมจวนเมียนสมัติแต่เพียบเทวกลางเงินโดย จนเจ็ดจันเต้โดยเจนเนอร์กับปงเศร้าพนมเป็นติกรองเตสจอเสียมเรียบหรือปล่อยแปดเจดามนี่คือเจียเพียบบอดเจียอาสมัติแต่เพียบลอบสเตในระบอบอาควะฮอนเซนได้กึศแต่ทัวอย่างนั้นดำใบเหยื่อกันดับอ่อมไนในกัมพูชีอ่อยบานยู่ตามกาปราอาลีเฮอาโตรปองอาไมอาเท่าขนงระบอบเดียเจียกรมมันนี่สับไงอ่อยเทอเจตีปรักษาจมนวยกาสอนทักสอนทอบรบปวนมืนในขนงกัมพูชี ในจมนวยกาสอนทักสอนทอบรบปวนมืนในขนงกัมพูชีโดยเจียแห่งสำเร็จเมียนตีประกาศจำนวยกาอาเกะในยุทธละคือดำใบแต่ต่อตัวเงียสะยุเมียนอำนาจหายอาจบ่มเปลี่ยนประพฤติอำเภอปกครองรวยขนงนิตตอนดับเพียบคือฉบามยกตัดได้เก่งประวังเอาไว้ไว้กรบแบบย่างเลือกน้องประเชียดเจ็ดขมายพวกเวียปมบำราประเชียดเจ็ดขมายในขนงระบอบนิติรัฐเต้พวกเวียเมียนโกลดาวทมคือจำมารันพอลประยอยตัวครุ่นในจมวิญอาควะฮอนไซน์จนกบฏเจียดปลัดการะบอบกรงพนมเป็นหามขอดเนปภูมิปีธนูน้องแคดกระเจาะ
ปีนี้เชียดดำนังเซิงเซิงยืนบานตัดตัวดำนังทันลูกเชียมอนสกายบุญบานตัดตัวมรณะเพียบดอยจูเรียเพียบลูกเชียมอนคือเชียสกายบุญมันเนี่ย จุ่มเวงอาควาออนไซน์ได้เมียนไลประละเชียมไฮสหรัฐอเมริกาบานเจ้งวิเทนกาฮามโคตกำรัดวีซา
หรือบังกอทรัพย์สมบัติหรือหามมันอ้อยเราซีเจ้ธุรกิจ business จะมวยจนเช่นอเมริกันจนแตงนุคือเมียนกุนคิมเมจิโตเนสเวนปอลสารินไซสุขาสุพอลบุญเซงจาแพกได้เชื่อนสวรรค์ท้ารถเฟรนจูนสวรรค์ดำนังมวยเจ็ดคือมรณะเพียบลูกเชี่ยมวันนี้อาจดำนางเรียในปะสังครูจิตได้ตัวตัวมรณะเพียบโดยโรคเทียบเพียบในออสเตรเลียนอวิงปัญหากลุ่มเรียกับให้ประมาทสำลับปีสำนักปะปุ่อรบบอบอาคระฮอนไซน์หนึ่งที่กรงหมายบุญช่วยไอ้ประเจี๊ยบขมายรวมเชือบรวมจูลภัยปรวยให้มาจัดทานอันประเจี๊ยบเก็บบานสายกรบติดตีปีลุยกรอกวะได้ครัวซาฮอนไซน์ยกตะตุกในขนมประเทศออสเตรเลียเชื่อพิเศษในที่กรงหมายบุญบอสันทักสันทอฟดังนั้นยงตามประติกาเชื่อมฮันตรายเนเนได้บางการเมียนในกัมพูชีพูดตรงเวอร์อคว่าฮอนไซน์ถนัดดักน้อมลำนอสลายเนียเนียคือเกตรเทวอย่างนะเอากัมพูชีเมียนยนตกาปรเชียตปไตยกูรบชันตะปิดประกอบในประเชียเจ็ดขมายดามใบสำหรับบานกาบสับสาเชียตบังรบบังรวมเชียตปิดปิดปมแมนนอมเครจังเบากอลบิกในอาคว่าฮอนแสนหรือกอลบิกในอาควันกรมสังครัวเจ้าได้แต่งปีนี้นอมเครียกาเปียริเชียนในยมสมบอกไกรแต่คือดำใบตัวตัวพอลประยาวคือการกระดับอำนาจในกัมพูชีปฏิวัติการชุกโยธาเกตรีชาวเลือกฤษบายางที่มวยฤษเจริบบนิเตรัตได้อาจรอยุติท้ออ้ายประชิดจิตขมายทีปีคริสเจอร์บอบกาเปียไอการีจะเพียบในกัมพูชีทีใบคริสได้เทืออ้อยเมตตภูมิกัมพูชีเมียนสถาบันไอกรีอภิเษกรัฐบัมราประชิดจิตบัมราเมตตภูมิบัมราสถิสไรเพียบในประชิดจิตขมายโปลคือไตรนอมเนจคริสอ้อยปรับปวนรักเนียนเนียเมียนไอกริจเพียบคือสเพียเจียนนิเตปัญญัตรัฐภิบาลเจียนนิเตปฏิบัตินั้นไอกริจเพียบในตุลากาประเทศกัมพูชีตรัสเรือปรับปวนบอชนาทปัจจบันลางวิ่งนำใบจักคริสเพื่อเอาเมียนยนตะกากรบชันแต่ปัดปัดในประเทศเจ็ดขมาอุตีหอโดยเฉพาะในเอรอบหรือปรตีสเรย์คลาในอาซีในแอฟริกาอันมัดยกปรปวนบอชนาทปีเลิกแต่งดำใบเรือกรมประชาคมสังกัดแต่งดำใบเรือดำนางประเทศเจ็ดหรือดำนางเรียหนึ่งเรือประเทศเนเธอร์แลนด์หรือก็ดำนางประเทศเจ็ดในขนงองกาอันตรเจ็ดโดยเฉพาะสเปียอันตรายเช่นในเอรอบเจดามคือนำใบบำบัดกาบอนลอมครบแบบยางแต่อาจเกิดเมียนเจ็ดไรคาดในขนมกาบอชนาวตายหมดเลยนำใบเอาเนชเนะนั่งเนจันอ้อจัดหายเนชเนะเมียนกติยัวริเรคลายจะดำนางปล่อยเชียเชียตัวเต๋อหายเนจันโยพร้อมถ่ายจันมันต่อว่าต่อแต่เตี้ยเต้ปลัวเมียนปลอบปอนกาเปียกาบอชนาวยุดแต่ทอเสรีครุบครันดำใบเทียนเนียยุดแต่ทอในกาบอชนาวปลัวคือดำใบสาบสาเจ็ดกร้อยสามไม้บอชนาวในมวยในมวยปลุนแหลชเนี้ยบางคล้ายเจดำนางปล่อยเจี๊ยเจ็ดเกยแต่งมูลนี่หาเจดำนอสลายตามตัวสนวิสัยในปะในวัดกาชุกดำใบบังการระบบปล่อยเจี๊ยตะปไตยนั่งรมลุ่มระบบปฏิกาในอาคว้าฮอนแซนปัจจบันหายนำใบบังจับกาเบาประชันแต่ในประเจี๊ยเจ็ดดาวกลมอาควันซุ่มกระลมกบดเจี๊ยสิสู้เจียมวยกลมอาคว้านำใบกาเปียเจียนยมทำไมในอาคว้าเวียนเยธาชนนาไดจองรมเรียกเจียนยมเตรชลองกัดหรือขมเอาปุ่วเวียสันแต่ตามเปิดอาควะนังอาควันวิญญาณเรียนในยมเทวจะชนนท์เทวจะอุปกรณ์สำหรับดับดับอำนาจระบบเวียเจ็บใจเรียนในยมสับไงคลายจะอุปกรณ์บำมาราหัจจตานในโยบายอันตรายเทียดโดยเชียในโยบายอาณาในกรมยวนในโยบายจักรพรรดิสัตว์กัจฉันเจดามดูชนะระบบริเชนในยมกรมนี้ปัจจุบันเทวเอาจากการอำนาจบรรโตระหดจับปีจงชนะไม่ปลอมประมวลราชจะปลอมใบเมาหรือจับปีตามชนะไม่ปลอมประมวลราชจะปลอมบุญปีทั้งไงประมเปิลเมกะราเมาขนงอำเภอตุจรัตดักกาปกระลุยสำลับปรบ
ปอนประเชียทปไตยเชื่อเต๋อเชื่อเต๋อให้เธอเอาประเชียเจ็ดขมายบัดอ้อกัตเตยัวในเลือดชาอันตรายเจ็ดนั่งกัตเตยัวเชี่ยมนุษย์เจ็ดเลือดชนะนักน้องลำนอสลายปัญหาในการประเชียประเชียเจ็ดขมายตรมีนกาประหยัดปัวปัวมันเตร่จังเบาปัวอากบอดเจียดไรกาสักในภูมิเจียนในยมมาดองเตเต้ปัวคือมันเตร่จังเบากลมอาควะนั่งกลมอาควันสังครัวเจ้าโตตัดติดไล่มันเยื่อวอเปรย์วันเยื่อเกเรียหรือเต้ากาเปียจมือประสาเชียงเพียบาจมือดูชนะเอาไว้เอาไว้เต้าเถื่อตามกาตามดานสถานกาจิตหนึ่งอันตรจิตอ้อยบ้านดัดดอลดำใบอ้อยสกอลกอลละใบในอาควะฮอนไซน์ขนมกากระดับกระดับอำนาจบรรโตปลัวอาควะฮอนไซน์แบบปลายกอลละใบกระดับกระดับอำนาจบ้านตั้งปีชนะเหมือนปอมประบุรจัตสับประบายเมาหรือจับปีชนะเหมือนปอมประบุรจัตสับประบุนเมาบ้านสมรจตาหัดเอาไว้ก็ประชิดจิตมาโยธาอาควะเวียมันบรรโตกอลละใบเท่าเตี๊ยบเบาปราประเจี๊ยดมาเตี๊ยเต้สับทั้งไงการประเจี๊ยบางคลายจะสมบัติต่อกลวนระบบกลมอาขวะต่อโกลเวียกลัวซาเวียปะปัวเวียปะประเจี๊ยชนกันเจียยวนปลัวเวียบานเอาไอ้คนใจเวียกันกับตัวปุ่นลีนก็บาลการรัฐบาลขมายโดยฉะนั้นเวียนนั่งบนโต๊ะเบาปราบมาเตจิตนั่งอันตรายเจี๊ยดประเฮลเจี๊ยนั่งซิสุทรงกลุ่มเจียมวยปะสองครัวเจ้าอาควันสามหลังสีแกมสคาเตียดพองนี่บาประเจี๊ยดเจี๊ยดขมายเมื่อเหมือนเคยในละบัดกอลเท่าเตียดเดรชาในกรมอาควะคนซ้ายนั่งกรมเรียกเจียนในยมสีแปประชิดเจียกไม้ตรตามด้านกอลละบักในกรมเรียกเจียนในยมสีแปนี่เตี้ยพร่วมหมกดอกเปิลปัจจบอนชันยวนเวียบานเบาประชันแต่ประชิดเจียกไม้บำพลายประยอยกรรมประชิดดำใบเถื่ออย่างน่าอ่อยเมียนวัดตำเมียนเรียกเจียนในยมตีปีในกรรมประชิดพร่วเจวัดตำเมียนเรียกเจียนในยมเมียนสลัดอัจกายในขนมตอมตาบำราในโยบายอาณาณิกรมยวนจะกระปอดสัตกจันอย่างสรุลปลัวจันหนึ่งยวนผมอาจแตะเตียงชันแตะประชิดเจ็ดขมายเอาสระลันเอาสนายห้าเราบอบกลมมาดิจันยวนบานเต้ประชิดเจ็ดขมายเตยแต่ตามดันหลับในปุ่สังครัวเจ้าได้สังครัวที่เจนในยมนี้พองได้ปลัวในโยบายบำรามหัจตาในกรมปะปุ่เวียนให้ได้คลายเจอการปงเรื่องระบบรายการกันเจียยวนฉันตามระยะการปงเรื่องระบบประเจนในยมสิบแปดสหมณีสหนุเข้าสมัยกาลบาเมียนปัญหาแต่ปัจจบันแต่อดตกาลสัตว์ขมายแต่โกนแต่เอื้อแต่ไม้ดอมเนื้อตัวรู้ในขนมแวงฉันโดยฉะนั้นดำนอสไลในกัมพูชีผมเป็นทัดในเลือกการสิสุจจจาระเวียงอาควะในกรมอาควันกาเปียริเจนในยมแต่ปีนิเต้คือเทรซัวประเทศเจ็ดขมายปาดวัดกาชุกหนึ่งคอมเตรียมเตียอ่อยเมียนดำนอสไลได้อายคลายเจียกฤษสกอลสำหรับกัมพูชีมีรัฐธรรมนูญทำไมสำหรับบัมบาร์ประเทศเจ็ดขมายจมนวนกร้อยคือมีสถาบันครึ่งเนียนเนื้อดำใบบัมบาร์ยนตการลัทธิประเทศตะปไต้ผมแมนดำใบสีสุบัมบาร์กรมอาควะกรมอาควันกันกับกัมพูชีบัมพลายทนเทียนทอมประเทศไรเตสโจกัมพูชีนุไลปะดิวัตกาชุกเต้แต่เพื่ออย่างนั้นดำใบอ่อยชันแต่ประชิดเจ็ดขมายคลายเจียมประชาอำนาจตัวเจียประชิดเจ็ดขมายบอชนาวอ่อยกรมอาควาหรือกรมอาควันก็ได้เอาแต่ประชิดเจ็ดขมายบ้านปราชันแต่สอบตามหลักที่ประชิดตะปไต้คือดาวเสรีขนมเพชรพลีสว่างสกอลออสกอลอากราในขนมระบบได้เมียนเสรีเพียบซาราปอดเมียนขมิ้นกาเก็บสังกัดในหายจะกดได้นังอดลมกระเตในปะเดวัดกาชูโดยฉะนั้นปะวัดกาชูเกมียนกะระในอยากกระเจปรอมาตรติดดับบันดาสาหรือก็หลับในกรมอาลีเฮกรมอาตรอปองกรมอาไมอาเท้าพองได้ปลุกนองเนียมเจียมมนุษย์เชียดปมแมนเจียนองเนียมสัตว์เดรัจฉานได้ปมสควอลขอกเตรนุไลตัวระบบดักการเรื่องม้วนก็ปลุกแต่
การตรวจตรงจึงจำกรมอาลีเฮเดริชานออยรัวทมทวดนำใบบำราระบอบเวียรู้ตามเท็ดล้านกรมอาลีเฮจะสัตว์เดริชานคือเวียบำราแนนาได้จึงจำเวียให้กรมอาลีเฮเวียประกาศหาคือเวียเพื่อเอาไว้ตามกาบัญชีในจะไว้ระบอบเวียโดยเจหิงบันเฮียงบัญชีให้บัญชีติด ถ้าเวทเพื่อไว้แต่ตามบัญชีในธนาดักนอมคืออาควะคอนเซนเตียบันเมตัวอัดสำเฮงรัฐมนตรีกระทรวงการเงี้ยก็ประกาศหลายทางหนึ่งเวียประเจี๊ยดขมายอ้อยบักเขียมเวียหนึ่งกุลฤษีหรือปลอมเมียนสำลับเนตประช่างระบอบอาควะคอนเซนเจดามจำนายกลบในปัวอาตรอปองคือปัวเวียเมียนจำในกรันบ้าแต่เวปราจำเน นังกาปิจารณาดำใบกาเปียตรงเวอร์ในระบบอาควะโดยเชียอามาเซียไพซีพานซอกเอซานเคลซอกแพะซอกตูเชียงวนละได้เนจแจดังเรียนเนี้ยเก่น้อมเคลชงอตาให้ดึงในบันจุดเฮียนอาอังกาเปียอาควะกาเปียระบบไหลกาประชังออนตระจิตประชังโซชันแตงเนี้ยวิเพียรัวเอาไว้ไว้ได้แบบอาอังคือเธอเอาไอ้มนุษย์เนจแจดังเมียนซอกแพะวินิจฉัยเกี่ยวชัด ครบครบขเนี่ยแต่คือเวทเวไว้ดามใบบำราสมาให้จิตตาประยอยระบอบเวียรีไอกลบไปปัวอาไม่อาเท้าคือเกออดควาควายปีประยอยรวมเตคือปัวเกเจมนุสเจ็ดบันเต็จเจเดริชานบันเต็จดอยโยธาบักเกมันเทอเจอาไม่อาเท้าเตนุปัวเกนังปมเมียนลัตตะเพียบเมียนสมัตตะเพียบเจนเจมจิวัตครัวซาประปนโกดระบักเกเตแต่คือเชียตรงเวอร์เดริชานปัว เกปุ่มยลเวงไงฮัดอย่างนี้ให้บานเชียอาควะเวอาจรมเลียองกาซาระปอดเมียนไอกริชรมเลียปะประชังบัมบัตสติสไรเพียบในสหชีพในสมาคมในองกาอันตรเจียดดัชนีเจรวมกรมอาลีเฮเดริชานกรมอาตรอปองตุจรัต กรมอาไม่อาเท้านี่เองแต่นอมอสังคมขมายคลายเชื่อสังคมเดริชานตัวจะรัดรั้วขนองเพียบงงเงิดซอยรลุยเชื่อสังคมอาขนองเชียงเพราะสังคมแบบนี้อยู่อยู่แต่สมาชิกในสังคมแต่งอ้อผมอาจรั้วเมียนซอนแต่ซอก ขนองซ้อนแต่เพียบเต้มและคลาจะสับเดริชานเบาปราคเนียโกรบเพียบเพลิดเพลินรั้วเยาแต่รวยพลุนเรียงเรียงคลุนปมกรบฉบับแนะเมียนอำนาจเมียนลุยแต่ตัวยศเตทอรีไอแนะกรอแนะคล้อยคือประเจี๊ยดรั้วในขนองยศเตทอ ดังนั้นมูลฐานคือในระบอบประชาธิปไตยคือชันแต่ประชาธิปไตยขมายนี่เองได้ชอเลยยนตกาในการบัญชนาเสรีประชาธิปไตยกล่าวการกรุบกรองโดยสถาบันไอกรีกเนียเจสถาบันนิติราชเชื้อระบอบกรุบกรองได้ชอเลยสถาบันจนตุลใบไอกรีกคือสถาบันสภีดำนางประชาธิปเชื้อสถาบันนิติปัญญาสถาบันรัฐภิบาลเชื้อสถาบันนิติประเทศ บัตรอันวัดฉบับขนมระบอบนิติรัฐดำใบกรุบกรองปรเตต่อยสอบตามสมารได้ในรัฐธรรมนูญพรัวดำใบบำราประชาธิปไตยเจ้ามนุษยชาตินั่งสถาบันตุลาการคือกรุบกรองรอบตามกาดักตนกรรมดอยยศเตทอเลยจนนาได้ละเมิดฉบับประพฤติอกรตกรรมดำใบบ่งหางทาปัวรัฐมเนี่ยเมียนเพียบสมาคเนี่ยนำมกฉบับมันตอบมกกระซ่วงรัฐบาลเนี่ย ไตรแต่อภิเกตในจมพุ่มมกประเจี๊ยดขมายปมแมนเจียกระทรวงกรุบกรองโดยอาไม่อาเท่าสัตว์เดริชานสอบตามสเพียเวกเตเดริชานยกรวมมาในไอ้ชิจวนบังคับประเจี๊ยดขมายนุไลโดยเจนกรรมประเจี๊ยดเมียนปัญหาใดทะเลปัญหายศเตทอได้กล่อมปงซีรุงสังคมขมายสับทั้งไงโบกนังปัญหาได้อาควาออนไซน์เวอานิยัดอ้อยบอร์เต จันยวนหมอกองอัดในขนมกำปิเจียกรุบติตีได้เทวอ้อยประเจียดขมาอ้อสังคมนอมเทวจำนาสรกเอาประเทศไกลทำไมนิเกกำปงบารอมทาขมาจำนาสรกประไฮลตามปอนและไรบางโครงตกหนึ่งเตยเทวกาในประเทศโกเวตดุจนะ
ประเทศไทยระบอบเก้ปฏิวัติการชุกปุ่มเช่าเลือกการเลือกบ่อนซบบุคคลนามวยตามการสิสุเอากรุบกรองประเทศประชังชันแต่ในประเทศเจ็ดขมายนุไล่และประเทศเจ็ดขมายเรือธนาดักนอมนามวยปะนามวยบุคคลนามวยเราเสียไรตามยนตการลัทธิประเทศไตยนุปฏิวัติการชุกนั่งโกรบตามชันแต่ในประเทศเจ็ดขมายเจ็ดไรขาดอาขวะเวียปลอมเมียนธาเนนารมเลียระบอบประเทศในยมตีปีปัจจุบันลูกปุ๊กเกตไรแต่ดาเลือกุมโนขมเอาในปุ๊กเวียปุ๊กเวียกาเปียเรเจียนในยมใต้เวียกาเปียเรเจียนในยมตามบอกบ่หมดใ
ในโยบายนามวยไล่ด้วยฉะนั้นปฏิบัติการชุบจมรุ่นเอาเมียนการเจริญเรื่อยกรัฐธรรมนุนทำไมมุ่ยเพราะรัฐธรรมนุนปัจจุบันเตรียมการอาควาเวจิงชรามติดตีอ่อหายตามการทเวิสเอาตนะกรรมหนึ่งการทเวิสบับปลอดช้างสมารถได้ในรัฐธรรมนุนนี่หายปฏิบัติการชุบหนึ่งทเวอย่างน้าเอาองค์การสารปอดเมียน สมาคมองค์การอันตรายเมียนสถิตสไรเพียบนั่งสหชีพเมียนลัดตะเพียบเทวปาตกรรมบังฮางปีกาต่อว่าระบอกเกดอยเสรีอาหังซาโปลคือทวยเจนนาอัปจิจิตขมาอาจเรือรัฐธรรมนุนทำไมมวยแต่ตามจำนองชันแตะระบอกเกจุมนัวรัฐธรรมนุนชนะมวยปลอมประมวลโดยไกสัตย์ใบได้กับจังจรามสิกตีดอยอาขวะหุ่นแฟนนี่ฮะเชียร์ทริสได้นั่ง มนุกรมวิจัยในปฏิวัติการคู่คือบังการระบอบนิติรัฐกรุบชันแตะประเจี๊ยดขมาเจี๊ยกรึบำพลายรมเลียอำเภอประดักกาอำเภอปกรลุ้ยดำใบเอาประเจี๊ยดขมาเจี๊ยเรียมช่วงจำนวนนี่อาจก่อสร้างเอาไว้ตกเจี๊ยดแก่ดำนัยครึสำหรับกลไกขมาจำนวนกลายปมแม่นนอมเคลียบำราประยอยยุนหันน้อยบำราประยาวจักรปวดชั้นนอมเคลียกับประเชิดดักนอมยกตีประเทศจันทร์ ประเทศยุนให้บำพลายร้ายบรรดาเอาเช่นยุนอาภิวัตเวกาสิโนสันทากีบังการจราจรโซปันธนาดักนอมอาลีเฮอาตรอปองอาไมอาเทาในขนมระบบดักกาอาขวานสันปัจจุบันให้ขนมประวัติศาสตร์คือเช่นคือยุนให้ได้บันติงกบาลธนาดักนอมขมาโดยเสียนุปปลปดหุ่นแสนให้บำราในโยบายบำพลายเชียดบำพลายกัมพูชานกน้อ ทั้งไงโดยฉะนั้นลำนอสลายเตอร์อาณาคตสำหรับปฏิวัติการชุกคือบำราการปัจเจียเอาเมียนไอกระเรียดบำราประเจี๊ยดมาเชื่อมนุษย์เจี๊ยดได้ขนมเปิลปัจจุบันอาขวะคนแสนเวียตกกรรมปัจเจียเชื่อสมบัติระบอบเวียหายตกประเจี๊ยดขมาเชื่อสัตว์เดรัจฉานดำใบปวกเวียบังกราบหายเวียนประชังหนึ่งอันตรเจี๊ยดเสรีท่าโจลุกล้วนกระจับแต่ขนมในกรรมปัจเจียแต่ตามปัจคือดำ ใบดังอาควะหนซานจนไรการะบบไรกาอานิเตรัตดัมใบตกอ้อยประชิดจิตขมาเกเมียนสัตย์สไรเพียบเรือระบบทำไมหายปฏิวัติการชุบสัญญาธาหนึ่งบ่มพลายวัปปะทออาลีเฮอาตรอปองนังอาไมอาเทาอ้อยรุ่ยสละเคลียดใจปีระบบทำไมเชียระบบนิเตรัตจุมเรียบเรียบบ่มโอนจุมเรียนเชียดได้สำหรับบรรจุปฏิวัติการชุบแต่งขนมสลบแต่งกลายสลบส้มออกก่อน